హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? నేనైతే చాలా బాగున్నాను. ఈరోజు మనం రెస్టారెంట్ వెళ్ళే పని లేకుండా ఇంట్లోనే కాఫీ మిషన్ లేకుండా క్యాపుచినో ఎలా తయారు చేయాలో చూద్దాం. ముందుగా ఒక కప్ తీసుకోండి. అందులో హాఫ్ స్పూన్ ఇన్స్టెంట్ కాఫీ పౌడర్ తీసుకోండి. నేను సన్ రైజ్ నెస్కేఫ్ తీసుకున్నానండి. బ్రూ అయినా తీసుకోవచ్చు, ఎనీ ఇన్స్టెంట్ కాఫీ పౌడర్ యూస్ చేయొచ్చు. అలాగే అందులో 1.5 స్పూన్ షుగర్ వేసుకోండి. అందులోని హాఫ్ స్పూన్ వాటర్ వేసుకోండి. ఈ మూడింటిని బాగా స్పూన్తో మిక్స్ చేసుకోండి. ఇది థిక్ పేస్ట్ అయ్యే వరకు కలుపుకోవాలండి. చూసారా, ఇక్కడ నేను చేశాను కదా, అలా థిక్ పేస్ట్ అయ్యేదాకా బాగా కలుపుకోవాలి. ఇందుకు ఒక 5 to 10 minutes టైం పడుతుంది. తర్వాత బాగా కాచిన పాలను అందులో వేసుకోండి. స్పూన్తో ఒకసారి మిక్స్ చేయండి. తర్వాత మీకు నచ్చిన ఒక షేప్ని పేపర్లో కట్ చేసుకొని ఆ పేపర్ని దానిపైన పెట్టి కోకో పౌడర్ కానీ లేదా కాఫీ పౌడర్ కానీ స్ప్రింకిల్ చేసుకోండి. అంతేనండి, వేడివేడిగా క్యాపుచినో రెడీ అయిపోతుంది. మీకు కనుక ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, అలాగే కమెంట్ చేయండి. సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. పక్కనే ఉన్న గంట సింబల్ని ప్రెస్ చేయండి. దానివల్ల నేను చేసే ప్రతి వీడియో నోటిఫికేషన్స్ మీ వరకు వస్తాయి. ఓకే, థ్యాంక్స్ ఫర్ వాచింగ్.